삼세부처님과 발반사천 금법보와 보살 성문스님 내께 지성 귀하옵나니 자비하신 원력으로 구보살펴 주소서. 저희들이 참된 성품 능지였고 무명 속에 뛰어들어나고 죽는 물결 따라 빛과 소리 불이 들고 심술 곱고 욕심내어 온갖 번뇌 쌓았으며 보고 듣고 맛범으로 한량 없는 죄를 지어 잘못된 길 갈팡질팡 생사고에 헤매면서 나와 남을 집착하고 그는 길만 찾아다녀 여러 생에 지은 업장 크고 작은 많은 어물 선보전에 원력 빌어 일심 참회하옵나니 바라옵건대 부처님이 이끄시고 보살님 내 살피옵소 고통받아 헤어나서 열반 언덕 가사이다. 이 세상의 명과 복은 길이 길이 장성하고 오는 세상 불법지혜 무럭무럭 살아나서 날짝마다 좋은 국토 밝은 스승만 나오며 바른 신심 굳게 세워 아이로서 출가하여 귀와 눈이 총명하고 말과 뜻이 진실하며 세상 일에 물 안 들고 정정 범행 닦고 닦아 서리같이 엄한 계율 털끝인들 범하리까 점자는 거독으로 모든 생명 사랑하여 이내 목숨 버리어도 지성으로 보호하리 삼재팔난 만나지 않고 불법 인연 구족하며 반야지에 드러나고 보살 마음 견고하여 재불정법 잘 배워서 대승 진리 깨달은 뒤 육바람일 행을 닦아 승직업 뛰어넘고 곳곳마다 설법으로 전견 만겨 의심 끊고
마군중을 항복받아 삼보를 일싸울지 시방제불 섬기는 일 잠깐인 듯이오리까. 온갖 법문 다 배워서 모두 통달하옵거든 복과지에 함께 늘어 무량중생제도하며 여섯 가지 신통 얻고 무생법인 이룬 뒤에 관음보살의 자비로 시방 먹게 다니면서 보현보살의 권으로 많은 중생 건지울제 여러 갈래 몸을 나토미며 법문 연설하고 지옥하기 나쁜 곳엔 광명 놓고 신통 보여 내 모양을 보는 이나 내 이름을 듣는 이는 보리 마음 모두 내어 윤회고를 벗어나되 화탕지옥 끓는 물은 감로소로 변해지고 검소도 산날샌 칼날련 꽃으로 화하여서 고통받던 저 중생들 극락세계 왕생하며 나는 새와 기는 짐승 원수 맺고 빚진이들 가진 고통 벗어나서 좋은 폭락 누려지다 모진 질병 돌적에는 약풀되어 치료하고 흉년 되는 세상에는 쌀이 되어 부재하되 여러 중생이 간일 한가진들 빼오리까 정검만검 내어오던 원수거나 친안이나 이 세상 권속들도 누구누구 할 것 없이 얽히었던 애정 끊고 삼계고에 뛰어나서 시방세계 중생들이 모두 성불하사이다. 허공 끝이 싸운들 이내 소원 다하리까 유정들도 무정들도 일체 종지 이루어지다.